메뉴라고 해서 급하게 준비해보았습니다. 신부게티라고 해서 신라면이랑 그 짜파게티랑 섞어서 나왔다고 하거든요. 면을 보면 얇은 것도 있고 두꺼운 것도 있고 섞여 있어요. 그리고 무말랭이랑 단무지 준비되어 있고요. 음료수는 자몽소다 마실게요. 맛있게 잘 먹겠습니다. 오, 이거 나쁘지 않은데요? 살짝 맵싹해요. 짜파게티 맛도 아니고요. 신라면 맛이 좀 더 강하긴 한데 우리 신라면 볶음면 있잖아요. 그 맛이랑 비슷해요. 괜찮은데요? 매워하시는 분도 있을 것 같아요. 저는 딱 좋은데요. 좀 맵작한데요. 와, 근데 먹으면 먹을수록 억수로 매운데요. 처음에는 아우 좀 맵작하네 했는데 자꾸 먹으니까 약간 불닭처럼 그 정도로 매워요. 와, 진짜 매운데요? 여러분들 이게 생각보다 많이 매운 것 같아요. 먹으면 먹을수록 여기 입 주변이 달아오르는 거 있잖아요.
라스트